హలో అండి, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు, ఏం చేస్తున్నారు? సో వీడియోలోకి వెళ్ళిపోదాము. అండ్ యాజ్ యూజువల్గా ముందు రోజు ఏంటంటే బాదం అనేది నానబెట్టి ఉంచుతాను. అండ్ అలానే ముందు రోజు ఫ్రూట్స్ కూడా తెప్పించి ఉంచాను. అండ్ నెక్స్ట్ డే మార్నింగ్ అంటే వీడియో చూస్తున్న మార్నింగ్ మాట ఇడ్లీ అనేది పెట్టేశాను. అది కుక్ అవుతుంది. సో ఇడ్లీ కుక్ అయిపోయిన తర్వాత ప్లేట్లోకి సర్వ్ చేశాను. ఇంతకుముందు నేను మీకు లాస్ట్ వీడియోలో షేర్ చేసినటువంటి ఈ కరివేపాకు పచ్చడి అనేది వేసాను అనమాట. పిల్లలకి చాలా హెల్తీ అని చెప్పాను కదా. సో ఇంకా చట్నీ ఏం చేయలేదు, ఇంకా ఉన్నాయని. సో రాత్రి బాదం అనేది నానబెట్టాను కదా, వాటి పైన ఉన్నటువంటి పీల్ అంతా తీసేసాను. పిల్లలకి స్నాక్స్ బాక్స్ అనేది రెడీ చేసి ఉంచేసాను. సో జీడిపప్పు అండ్ బాదం డేట్ అనేది వేసాను. సో రిత్విక్ బాక్స్ వచ్చేసి జామకాయ వేసాను. సో కిషాంత్కి అయితే సేమ్ అవన్నీ వేసి బ్రెడ్ అండ్ జాము అండ్ ఒక చాక్లెట్ పెట్టాను. అంటే కిషాంత్ కొన్నిసార్లు అయితే ఫ్రూట్స్ అవి తీసుకుని వెళ్ళడు. వాళ్ళ ఇంట్రెస్ట్ని బట్టే కదా మనం కూడా కొంచెం ప్యాక్ చేసి పెట్టాలి. సో వాళ్ళు ఏం తినకుండా మళ్ళీ వాటిని తిరిగి తీసుకొస్తే ఇంకేం యూజ్ ఉంటుంది, వాళ్ళు తినాలనే కదా పెడతాము, అందుకోసం. సో పిల్లలిద్దరు కూడా చక్కగా రెడీ అయిపోయారు. టైం అయితే అయిపోయింది, అంటే 8:30 అరౌండ్ ఆ టైమింగ్స్లో పంపించేస్తాను అనమాట. దేవుడికి దండం పెట్టుకున్నారు వాళ్ళు. నేను ఎదురు వెళ్తాను, తర్వాత వాళ్ళు స్కూల్కి స్టార్ట్ అవుతారన్నమాట. వాచ్మెన్ వాళ్ళు తీసుకుని వెళ్తారు. సో ఇంకా కొంచెం రైనీ సీజన్ అది కదా, అందుకోసం నేను ఈ మధ్య బయటకు అది వెళ్ళట్లేదు. సో కిషాన్ చూస్తే ఎంత ఎంజాయ్ చేస్తూ స్కూల్కి బయలుదేరుతున్నాడు. బాయ్. థ్యాంక్ యూ నాన్న. విన్నారా, మా చిన్ని బంగారు కొండ ఎంత చక్కగా అమ్మకి టేక్ కేర్ చెప్తున్నాడు. చాలా హ్యాపీ అనిపించింది నాకు. సో ఆ వయసుకి ఆ ఏజ్లో ఉన్న మాటలకి అసలు సంబంధం ఉంటుంది. ఒక్కొక్కసారి పిల్లలు ఏంటో చాలా స్పెషల్గా మాట్లాడుతుంటే ఆ హ్యాపీనెస్ వేరు కదా. సో ఇద్దరు కూడా స్టార్ట్ అవుతున్నారు. నేను బాల్కనీలో నుండి వీడియో తీస్తూ వాళ్ళకి బాయ్ చెప్తున్నాను, వాళ్ళు కూడా బాయ్ చెప్పేసి స్టార్ట్ అవుతున్నారు. సో ఇది వచ్చేసి నేను ఫ్రిడ్జ్ అంతా కూడా ఫుల్గా క్లీన్ చేస్తున్నాను ఇక్కడ. అండ్ ఒక పక్కన మా హెల్పర్ అయితే వాటికి సంబంధించిన పార్ట్స్ అవి ఉంటాయి కదా, ఈ ఫ్రిడ్జ్ పార్ట్స్ అన్నీ కూడా తనైతే ఒక పక్కన వాష్ చేసేస్తుంది. సో నేను ఒక పక్కన అయితే ఫ్రిడ్జ్ అంతా కూడా శుభ్రంగా క్లీన్ చేసేయడానికి రెడీ చేసుకుంటున్నాను అన్నీ కూడా. సో ఫస్ట్ ఆఫ్ ఆల్ కొద్దిగా షాంపూ అనేది ఒక మగ్లోకి వేసుకున్నాను, వాటర్లోని మిక్స్ చేసుకుని. సో ఈ విధంగా స్క్రబ్ ఉంటుంది కదా, స్క్రబ్బర్ తోటి నేను టోటల్గా దీని అంతటిని కూడా వాష్ చేసేస్తున్నాను. ఫస్ట్ ఆఫ్ ఆల్ ఏం చేయాలంటే ఫ్రిడ్జ్ని పవర్ ఆఫ్ చేసుకోవాలండి. వెనకాల స్విచ్ ఆఫ్ చేసిన తర్వాత మనం అన్నీ కూడా లోపల ఉన్నటువంటి అన్నీ ఏవైతే ఉంటాయో మనం థింగ్స్ పెట్టుకుంటాం కదా, వాటన్నింటినీ బయట పెట్టేసి అవన్నీ కూడా క్లీన్ చేసేసుకుంటున్నాను అనమాట కంప్లీట్గాని. సో ఈ ట్రేస్ ఏవైతే ఉన్నాయో షెల్ఫ్స్ కిందని, సో ఇవన్నీ కూడా నేను తీసుకుని మా హెల్పర్కి ఇచ్చేస్తాను. ఈ లోపు తను తోముతుంది. సో లోపలంతా కూడా నేను ఈ విధంగా క్లీన్ చేసుకుంటున్నాను అనమాట. బాగా ఎక్కువగా రఫ్గా పెట్టేన అవసరం లేదు, ఎందుకంటే ఈ స్క్రబ్బర్ అనేది కొంచెం ఏమంటారు గరుగ్గా ఉంటుంది కదా మరిని. సో కొట్టుకుపోతున్నట్టుగానే, సో కలర్ అయ్యి పెయింటింగ్స్ ఏం పోకుండా జస్ట్ అలాగా నెమ్మదిగా వాష్ అనేది చేసుకోవాలి. అలా అని మరీ సాఫ్ట్గా మనం ఏదైనా తీసుకున్నాము అంటే కనుక అక్కడ ఏమి రిమూవ్ అవ్వమన్నమాట. అందుకోసం నేను ఇంకా స్క్రబ్బర్ తీసుకునే విధంగా పైనే ఈ విధంగా క్లీన్ చేసుకుంటున్నాను, షాంపూలో డిప్ చేసుకుంటూనే. సో చూస్తూ ఉండండి, మ్యూజిక్ యాడ్ చేసేస్తాను. మిగిలినంతా ఇంకా తెలిసిందే, అంతా ఎలా క్లీన్ చేస్తున్నాను ఏంటని అన్నది వీడియో అంతా షూట్ చేశాను కాబట్టి. సో ఒక పార్ట్ మాట ఇది జస్ట్. అండ్ మీరు ఎంతమంది ఫ్రిడ్జ్ని ఎలా క్లీన్ చేస్తారు ఏంటి అనేది నాకు కూడా కామెంట్ చేసి చెప్పండి, ఓకేనా. సో ఏదైనా ఎవరికైనా యూజ్ అవుతుందని చెప్పేసి నేను ఈ విధంగా చూపిస్తున్నాను. సో అది ఎక్కడైతే కొంచెం డస్ట్ పార్టికల్స్ ఉంటాయి కదా, ఇవన్నీ కూడా మురికి పట్టేసి ఉంటాయి కదా, సో మరి కార్నర్స్లోనే, అందుకోసం టూత్ బ్రష్ తోటి ఈ విధంగా క్లీన్ చేస్తున్నాను అనమాట. అంటే అక్కడ స్క్రబ్బర్ అనేది కొంచెం ఇబ్బంది పడుతూ ఉంటుందని చెప్పేసి. సో టోటల్గా అంతా కూడా క్లీన్ చేసేసిన తర్వాత ఒక బకెట్లో వాటర్ తోటి స్పాంజ్ తోటి మొత్తం అంతా కూడా క్లీన్ చేసేస్తాను. అండ్ తర్వాత ఇంకా ఫైనల్గాని ఒక సాఫ్ట్ క్లాత్, మన దగ్గర ఉన్నటువంటి క్లాత్స్ తోటి కంప్లీట్గా మళ్ళీ ఇంకొకసారి తుడిచేసుకుంటే చక్కగా ఫ్రెష్గా అయిపోతుంది. నేను మ్యూజిక్ యాడ్ చేసేస్తాను, చూసి ఎంజాయ్ చేయండి.
సో ఓకే, చూసారు కదండి, ఫ్రిడ్జ్ అంతా కూడా కంప్లీట్గా క్లీన్ అయిపోయింది. అండ్ ఇవి వచ్చేసి ఏంటంటే గ్రీన్ కలర్లో కనిపిస్తున్నవి వచ్చేసి ఈ టేబుల్ పైన మ్యాట్స్ ఉంటాయి కదా, వాటిని నేను ఈ విధంగా అరేంజ్ చేసుకున్నాను. సో టోటల్గా చాలా అంటే చాలా నీట్గా ఉంది కదా. సో ఇప్పుడు నేను ఫ్రిడ్జ్ ఆర్గనైజేషన్ చూపిస్తాను. ఎందుకంటే ఫ్రిడ్జ్ని క్లీన్ చేసిన తర్వాత కంపల్సరీ వచ్చే కామెంట్స్ ఏంటంటే ఫ్రిడ్జ్ని మీరు ఎలా ఆర్గనైజ్ చేసుకున్నాను అన్నది కూడా కామెంట్ చేయండి అని చెప్పి. సో గతంలో అంటే వేరు, ఇప్పుడు కొంచెం అంతా కూడా చాలా చేంజ్ చేసేసాను. ఫస్ట్ ఆఫ్ ఆల్ ఫ్రిడ్జ్ పైన ఒక ఫోటో పెట్టుకున్నాం మా ఇద్దరిదిని. అండ్ తర్వాత ఇటు సైడ్ వచ్చేసి ఫ్యామిలీ ఫోటో పెట్టాను. మా వారు వాళ్ళు 10th క్లాస్కి వాళ్ళ గెట్ టుగెదర్ జరిగినప్పుడు వాళ్ళు ఇచ్చినటువంటి గిఫ్ట్ మాట అది పక్కన. అండ్ సోషల్ మ్యాక్స్ అవార్డ్స్ వచ్చింది కదా అప్పుడు, అది నాది అలా పక్కన పెట్టాను. సో రిత్విక్ని చూడండి, వాడే అలా సెట్ చేసుకున్నాడు రిత్వి అని. యాక్చువల్గా ఐ పెట్టాలి, వై పెట్టాడు. వాడి దగ్గర లేక, ఎందుకంటే ఐ ఆల్రెడీ యూస్ చేశాడు కదా అందుకోసం. సో ఇదండి, ఫ్రిడ్జ్ ఓపెన్ చేయగానే లోపలంతా కూడా ఈ విధంగా అరేంజ్ చేసుకున్నాను. ఏమేమి పెట్టాను ఏంటని అనేది నేను మీకు కంప్లీట్గా ఎక్స్ప్లెయిన్ చేస్తాను, ఓకేనా. సో ఫ్రిజర్కి వచ్చేస్తే ఇందులో కొన్ని మిల్క్ బాటిల్స్ అండ్ ఈ ట్రే పెట్టాను, ఐస్ క్యూబ్ ట్రే ఒకటి. అంటే అవి జున్ను పాలు మాట, అందుకోసం పైన పెట్టేశాను. అండ్ సెకండ్ దాంట్లో ఏదో ఇవి ఇలాంటివి గ్యాస్ రింగ్ అలాంటివి పెట్టాను అనమాట. సో ఇవి వచ్చేసి ఏంటంటే స్ప్రౌట్స్ కొన్ని. అండ్ ఈ గ్లాస్ బౌల్ వచ్చేసి ఇందులో పెరుగు పెడతాను. అంటే తోడు వేయడానికి పెరుగు అనేది కమ్మటి పెరుగు ఎప్పుడు ఇంట్లో ఉంటుందన్నమాట. ఖచ్చితంగా అలా ఒక బౌల్లో అనేది నేను సెపరేట్గా మెయింటైన్ చేసుకుంటాను అనమాట. ఎందుకంటే మనం తోడు వేసేటప్పుడు పర్ఫెక్ట్గా మనం కమ్మగా వాడే పెరుగు వేస్తేనే తోడంటూ అనేది బాగుంటుంది తోడు వేస్తున్నప్పుడు. అండ్ తర్వాత ఇది వచ్చేసి కొన్ని ఈ బ్లడ్ సైజెస్ ఉంటే అవి వాళ్ళ ఈ బాక్స్లో పెట్టేసాను, 88 బాక్స్లోని. అండ్ ఒక ర్యాక్ అనేది వస్తుంది దాని కింద. ఆ ర్యాక్లో ఏంటంటే ఈ విధంగా కొన్ని పెట్టుకున్నాను చాక్లెట్స్. అండ్ తర్వాత ఈ ఎండు ఖర్జూరం, ఎండు కొబ్బరి, అండ్ తర్వాత విప్డ్ క్రీమ్ అలాంటివన్నీ కూడా అందులో పెట్టుకున్నాను. ఇంకా అడుగుని చాలా డ్రై ఫ్రూట్స్ అవి ఉంటాయి అన్నమాట. సో దాని కింద ర్యాక్లో వచ్చేసి ఇవన్నీ కూడా ఏంటంటే డేట్స్ మాట. డేట్స్ బాక్స్ 2 అలా ఉంటాయి అన్నమాట ఇంట్లోని. సో పిల్లలకి అవి పెట్టడానికి నేను స్మూదీస్ అవి ప్రిపేర్ చేసుకుంటున్నప్పుడు సాఫ్ట్ డేట్స్ అనేవి నేను ఈ విధంగా ఉంచుకుంటాను. సో ఆ డేట్స్ 2 బాక్స్ అక్కడ పక్కన పెట్టాను, ఓకే. అండ్ దాని తర్వాత పక్కన వచ్చేసి పాలు అది ఉంటాయి కదా, పెరుగు తోడు పెట్టినప్పుడు తోడు పైన మిగిడ వస్తుంది కదా, అదంతా కూడా ఒక బాక్స్లో కలెక్ట్ చేస్తాను అనమాట. సో అది. అండ్ ఇది వచ్చేసి ఏంటంటే కింద ఒక ర్యాక్లోని ఇలా ఒక బాస్కెట్లో నేను యాపిల్స్ పెట్టాను, ఫ్రూట్స్ లాంటివి పెట్టుకుంటాను. అండ్ రీసెంట్గా కరివేపాకు పచ్చడి చేశాను కదా, పిక్కలు వచ్చేసి ఇలా అక్కడ పెట్టుకున్నాను. అండ్ ఇది వచ్చేసి కొన్ని పాలు అవి ఉంటే కనుక ఇలా నేను పక్కన పెట్టుకున్నాను అనమాట, ఒక చిన్న గిన్నెలో వేసి పెట్టాను. అండ్ తర్వాత లోపల ఒక బాక్స్ కనిపిస్తుంది, అందులో వచ్చేసి ఇవి ఉంటాయి అన్నమాట, కొన్ని మసాలా సరుకులు అవి కొన్ని ఉంటే మసాలాలు అన్నీ కూడా కొన్ని అందులో పెట్టేశాను. సో ఇక్కడ వచ్చేసి ఏంటంటే ఇలా ఒక పెద్ద బాస్కెట్ తీసుకున్నాను, ఇందులో కొన్ని గ్రాసరీస్ ఉంటాయి అన్నమాట. బయట ఉంచితే కొన్ని పురుగు పడతాయి అని చెప్పి ఫ్రిడ్జ్లో పెట్టుకుంటుంటాను అనమాట. పల్లీలు అండ్ అలానే ఇవి సూజీ అండ్ తర్వాత చింతపండు, ఇది వచ్చేసి పటికి బెల్లం అన్నమాట. అండ్ ఎండుమిర్చి. యాక్చువల్గా ఎండుమిర్చిని బయట ఉంచితే కలర్ అనేది కొంచెం చేంజ్ అయ్యి కొంచెం బూజు పట్టినట్టు లోపల పొగల కింద వస్తాయి కదా సమ్మ. సో అవి పాడవకుండా ఉంటాయి అన్నమాట ఇలా ఫ్రిడ్జ్లో పెట్టుకోవడం వలన. ఎండు ద్రాక్ష, ఎండు ఖర్జూరం ఇవన్నీ ఇందులోనే ఉంటాయి అన్నమాట. అండ్ శనగపిండి, మైదా, తర్వాత ఈ గోధుమ పిండి ఇలాంటివి ఏమైనా ఉంటే అన్ని కలిపి నేను ఇందులో పెట్టుకుంటుంటాను. సో ఈ బాక్స్ వచ్చేసి డ్రై ఫ్రూట్స్ ఉంటాయి అన్నమాట. అండ్ తర్వాత దాంట్లో ఏంటంటే అది ఆవు నెయ్యి అన్నమాట, అందుకోసం ఫ్రిడ్జ్లో పెట్టాను, పూజలకు అది ఉపయోగపడుతుందని చెప్పేసి. సో ఇవి ఏంటంటే చాకో చిప్స్ ఉంటాయి కదా, సో ఇది నేను ఇలా బాక్స్లో పెట్టి ఫ్రిడ్జ్లో పెట్టేశాను. సో ఇది వచ్చేసి నెయ్యి. ముందు రోజే నేను నెయ్యి అనేది కాచి పెట్టాను, అందుకే ఇంకా కొంచెం మెల్ట్గా కనిపిస్తుంది, అది ఫ్రీజీగా అవ్వలేదు. అండ్ కింద ఉన్నటువంటి బిగ్ బాస్కెట్ ఏదో ఉంటుందో సో అందులో వచ్చేసి అన్నీ ఈ వెజిటబుల్స్ ఉంటాయి అన్నమాట. ఏవైతే ఉంటాయి వెజిటబుల్స్ అవన్నీ కూడా ఇంకా నేను ఇలా వెజిటబుల్ బ్యాగ్స్లో పెట్టాను. సో ఈ కవర్లో వచ్చేసి ఏంటంటే చింతపండు అమ్మ వాళ్ళు పంపిస్తూ ఉంటారు, ఒక 2-3 కేజెస్ అలా. సో ఎప్పుడైనా అలాంటివి ఏమైనా ఉంటే బయట ఉంచితే పురుగు పడుతుంది, లోపలే ఉంటే ఫ్రెష్గా అదే సేమ్ కలర్లో ఉంటుంది, అందుకోసం నేను ఫ్రిడ్జ్లో పెట్టేస్తాను అనమాట. సో చూసారుగా టోటల్ ఈ విధంగా అలా ఉంది. అండ్ ఒక పక్కన వచ్చేసి ఎగ్స్ పెట్టుకున్నాను.
అండ్ అంటే కొన్ని ఎక్కువ ఎగ్స్ తెప్పిస్తాను, 30 ఎగ్స్ తెప్పిస్తే 15 లోపల పెడితే 15 బయట పెట్టి వాడుకుంటుంటాను. అండ్ అవి కూడా అంతే డ్రై ఫ్రూట్స్ అండ్ ఇవి వచ్చేసి ఇవి ఉంటాయి కదా అక్రూట్స్ అవన్నీ ఉంటాయి కదా, అంజీరు అవన్నీ అక్కడ పెట్టుకుంటాను అనమాట. సో ఇవి వచ్చేసి ఏంటంటే ఐస్ క్రీమ్ స్పూన్స్ అవి అన్నమాట, సేఫ్టీ పక్కన పెట్టేసాను అవన్నీ కూడా. అండ్ ఇవన్నీ కూడా ఏంటంటే వెనీలా ఎసెన్స్ అన్నమాట, ఈ బాటిల్స్ అన్నీ వెనీలా ఎసెన్స్. అండ్ ఇవి వచ్చేసి ముల్తానీ మిట్టి ఉంటాయి కదా బంజారాస్, దానికి సంబంధించిన ప్యాకెట్స్ అన్నమాట, అవన్నీ కూడా పక్కన పెట్టుకున్నాను, ఎప్పుడైనా ఫేస్ ప్యాక్ అది యూజ్ అవుతుందని చెప్పి. సో డోర్ సైడ్ ఉన్నటువంటి ర్యాక్ అది చాలా మినీ ర్యాక్ ఉంటుంది, నాకు చాలా ఇష్టం అన్నమాట, అందులో అవన్నీ పెట్టుకుంటాను. ఇది వచ్చేసి ఏంటంటే అమ్మ వాళ్ళ ఆవకే పంపించింది ఏమైనా ఉంటే కనుక ఫ్రిడ్జ్లో పెట్టేస్తాను, స్టోర్ చేస్తాను, ఎక్కువ రోజులు నిల్వ ఉంటుంది, ముక్క కూడా మెత్తపడకుండా గట్టిగా ఉంటుంది, కలర్ కూడా పర్ఫెక్ట్ కలర్లో ఉంటుంది అన్నమాట. కాకపోతే కొంచెం ఫ్రీజీగా అయిపోతుంది, మనం తీసుకుని కొంచెం బయట పెట్టుకుంటే మళ్ళీ అది మామూలు అయిపోతుంది. సో జింజర్ గార్లిక్ పేస్ట్ ఒక బాటిల్లో పక్కన పెట్టాను, 1 వాటర్ బాటిల్ అనేది అలా ఉంచుతాను అంతే. ఇవన్నీ కూడా చాక్లెట్స్ పిల్లలు ఎప్పుడైనా తీసుకుని తినడం కోసం వాళ్ళకి యూజ్ ఉంటుందని చెప్పి ఒక చిన్న గ్లాసులో వేసి ఉంచానమాట. అండ్ పక్కనే సాంబార్ పౌడర్ అండ్ ఈ అమూల్ చీజ్ స్లైసెస్ ఉంటాయి కదా అవి ఇంకా చాలా ఉండేవి, చాలా వరకు నేను వాడేసి పక్కన పెట్టేశాను. సో ఇవన్నీ సాస్లు అండ్ వెనిగర్, చిల్లీ సాస్, కొన్ని డ్రింక్స్, జ్యూసెస్ ఇవన్నీ కూడా, బ్లూబెర్రీస్ అండ్ స్ట్రాబెర్రీస్ ఇవన్నీ కూడా చాలా ఉంటాయి, అవన్నీ కూడా పక్కన పెట్టుకున్నాను, పీనట్ బటర్ ఇవన్నీ కూడా. సో అండ్ కొన్ని ఉంటాయి కదా పిల్లలకి సంబంధించి. అండ్ తర్వాత అటు పక్క ఉన్న వాటిలో ఏంటంటే పిస్తా అన్నమాట, అవి ఒక బాటిల్ అలా పెట్టాను. సో ఇది వచ్చేసి ఏంటంటే చాట్ మసాలా అండ్ అలానే ఇది కస్టర్డ్ పౌడర్ అన్నమాట. సో హెర్షీస్ కోకో పౌడర్ అండ్ అలానే హెర్షీస్ సిరప్ అన్నమాట, చాకో సిరప్. సో ఇవన్నీ కూడా అలా పెట్టానండి, ఈ విధంగా అరేంజ్ చేసుకున్నాను అనమాట టోటల్లీ ఫ్రిడ్జ్ అంతా కూడా. మీకు అర్థమైందని అనుకుంటున్నాను. అంటే ఫ్రిడ్జ్ని నేను మీకు చూపిస్తున్నాను కదా టోటల్గా ఎలా అరేంజ్ చేసుకున్నాను ఏంటన్నాను అనేది కోసం అని చెప్పి నేను స్పెషల్గా ఏం అరేంజ్ చేయలేదు, ఎలా ఉన్నది ఉన్నట్టుగా చూపిస్తున్నాను. సో కింద ఒక బాస్కెట్ లాంటిది ఇస్తాడు కదా, సో ఆ ర్యాక్లో వచ్చేసి ఇలా నేను కొన్ని ట్రేస్ పెట్టేశాను, ఐస్ క్యూబ్ ట్రేస్, కొంచెం ఎంటీ ఉంటే అది మాట అండి. అండ్ ఫ్రిడ్జ్కి సంబంధించి ఇది వర్ల్పూల్ కంపెనీ, సో దాన్ని చూపిస్తున్నాను 5 స్టార్. అండ్ ఇవన్నీ ఇంకా మిగిలిన ఆప్షన్స్ అన్నీ మీకు తెలిసిందే కదా, జస్ట్ దగ్గర నుంచి చూపిస్తున్నాను అది. సో మేము 6 ఇయర్స్ బ్యాక్ తీసుకున్నామండి వర్ల్పూల్ ఫ్రిడ్జ్ వచ్చేసి. అండ్ ఫ్రిడ్జ్ చేంజ్ చేసుకోవాలి, కొత్త ఫ్రిడ్జ్ తీసుకోవాలి కొంచెం పెద్దది అని చెప్పి అనుకుంటున్నాం, అలా లేట్ అయిపోతుంది, ఎప్పుడు తీసుకుంటామో తెలీదు. సో ఇది ఫ్రిడ్జ్ ఆర్గనైజేషన్ అంతా కూడా మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను, అర్థమైందని అనుకుంటున్నాను. ఫ్రిడ్జ్కి సంబంధించి ఎంత క్లీనింగ్ ఉందో చూసారు కదా, మ్యాక్సిమం ఒక 2-3 అవర్స్ అయినా పడుతుంది. ఇంకాస్త కొంచెం ఫాస్ట్గా చేసుకుందాం అని అనుకున్నా, అటు ఇటుగా ఎంత చేసుకున్నా అదే టైం పడుతూ ఉంటుంది అన్నమాట. అండ్ తర్వాత ఇంకా నేను వంట దగ్గరికి వచ్చేసాను, ఎందుకంటే పిల్లల్ని స్కూల్కి పంపించేసిన తర్వాత నేను ఫ్రెష్గా వాళ్ళకి అప్పటికప్పుడు ఇంకా వండి పంపిస్తున్నాను అనమాట. దగ్గరలోనే వాకబుల్ డిస్టెన్స్లోనే స్కూల్ ఉందని చెప్పాను కదా అప్పట్లో. సో ఏంటంటే పిల్లలకి స్కూల్కి వెళ్తున్నప్పుడు ఎర్లీ మార్నింగ్ బాక్సెస్ ఇస్తుంటే వాళ్ళు తినే టైంకి కొంచెం అవి హార్డ్గా అయిపోయి తినలేకపోతున్నారు అని చెప్పేసి స్కూల్ నుంచి నాకు కొన్ని కంప్లైంట్స్ రావడం వచ్చినాయి అన్నమాట. అంటే అవి గట్టిగా అయిపోతాయి పాపం, వాళ్ళు డ్రైగా అయిపోతే వాళ్ళు తినలేకపోతున్నారు, వామిటింగ్స్ అవుతున్నాయండి, పిల్లలకి కొంచెం దగ్గరలోనే కాబట్టి మీరు అప్పటికప్పుడు చేసి ప్రిపేర్ చేసి పంపండి అంటే ఇదేదో బెస్ట్ ఆప్షన్ కదా, నిజమే అని చెప్పి ఇంకా అప్పటికప్పుడు ప్రిపేర్ చేసి మధ్యన వాళ్ళకి 12కి అలా అన్నమాట. సో నేను 11:30కి అలా పెట్టి అన్నీ ప్రిపేర్ చేసి బాక్స్ అన్నీ కూడా లంచ్ ప్యాక్ చేసి పంపిస్తున్నాను. ఆనియన్స్ అన్నీ కూడా చాప్ చేసేసాను. నేను ఇక్కడ యూస్ చేస్తున్నటువంటి కుక్కర్ నేను మీకు అన్నీ కూడా తర్వాత చూపిస్తాను, చెప్తాను, ఓకేనా. సో ఇక్కడ నేను కర్రీ వచ్చేసి మునక్కాడ టమాటో ప్రిపేర్ చేస్తున్నాను అనమాట, దానికి సంబంధించి అన్నీ కూడా ప్రిపరేషన్స్ అవుతున్నాయి. పక్కన రైస్కి అయితే కుక్ చేసేసాను. సో మునక్కాళ్ళు అన్నీ కూడా నేను ఇప్పుడు కట్ చేసుకుంటాను. సో తర్వాత టొమాటోస్ని కట్ చేసి పక్కన పెట్టి ఉంచుకుంటాను. యాక్చువల్గా ఇది బేసిక్ కర్రీ అనండి, పిల్లలు ప్రస్తుతానికి బేసిక్ కర్రీస్నే ప్రిఫర్ చేస్తున్నారు. సో అదే మా వారు ఉన్నారనుకోండి, ఏదో ఒక స్పెషల్స్ ప్రిపేర్ చేస్తూ ఉంటాను, వాళ్ళతో పాటు మేము అలా ఒక్కొక్కసారి అడ్జస్ట్ చేసుకుంటూ ఉంటాము. బట్ ఇంకా పిల్లలు చిన్న ఏజే కాబట్టి బేసిక్స్ కర్రీస్ని అనేది వాళ్ళకి ఎక్కువగా ఇష్టపడతారు. ఉప్పు కారాలు నార్మల్గా ఈ వెజిటేబుల్స్ని కుక్ చేసేసుకుని చక్కగా వండేసే కర్రీస్ని ఇష్టపడతారు. వాళ్ళకి చాలా సింపుల్గా ఉండాలి కదా, కారాలు తక్కువ వేయాలి, చాలా ఉంటాయి కదా పిల్లలకి. అలా అలవాటు అవగా కారాలు అలవాటు చేస్తూ నెమ్మదిగా తర్వాత స్పెషల్స్ కర్రీస్ చేస్తూ, ఎందుకంటే మనం ఎక్కడికైనా రెస్టారెంట్కి వెళ్ళామంటే వాళ్ళు ఎంత స్పెషల్గా తింటారో వాళ్ళు తినేదాన్ని మనం అబ్జర్వ్ చేసుకుని తర్వాత మనం ఇంట్లో ప్రిపేర్ చేసుకుంటూ ఉంటే బెస్ట్ ఆప్షన్ కదా. సో అందుకోసం వాళ్ళకి ఇష్టమైనవి వండుతూ ఉంటాను. బట్ ఇంటి దగ్గర ఉన్నప్పుడు ఒకలా తింటారు, స్కూల్లో ఉన్నప్పుడు ఇంకొకలా తింటారు కాబట్టి స్కూల్లో వాళ్ళకి నచ్చినట్టుగా వాళ్ళకి ఇష్టమైనట్టుగా ప్రిపేర్ చేసి పెట్టాలని చెప్పేసి ఆ ఇంటెన్షన్లో ఇలా బేసిక్ కర్రీస్ అనేది ప్రిపేర్ చేస్తున్నాను అనమాట.
సో వంట చేస్తున్నాను కదా, ఈలోపు మిమ్మల్ని పలకరిస్తున్నాను. హాయ్ హాయ్ రండి, ఇలా రండి, నేను మీతో మాట్లాడతాను అని చెప్పేసి జస్ట్ అలా క్యాజువల్గా మాట్లాడుతున్నాను. చాట్లు పట్టేసాయి ఫుల్ కానీ. సో కాసేపు నా వాయిస్ అనేది పెడతాను, వినండి. చూసారా ఎంత క్యూట్గా ఉందో ఈ ప్రెషర్ కుక్కర్. రియల్లీ చాలా అంటే చాలా బాగుంది. సో ఒక 3-4 మెంబర్స్కి అయితే పర్ఫెక్ట్గా సరిపోతుంది ఇది. కర్రీస్కి అది కానీ, రైస్కి అయితే ఒక 2 మెంబర్స్కి, పిల్లలకి నాకు అయితే సరిపోతుంది. నాలా పెద్దవాళ్ళకి ఎవరికైనా అనుకుంటే కనుక ఒక 2 మెంబర్స్కి సరిపోతుంది, బాగుంటుంది. సో పిల్లల లంచ్ బాక్సెస్ అన్నీ కూడా ఇలా ఒక బాస్కెట్లో పెట్టిస్తాను అనమాట. ఇగో ఇవన్నీ ఇలా ఉన్నాయి. మావయ్య గారు మార్నింగ్ వచ్చి పాలు ఇచ్చేసి వెళ్ళిపోయారు. అంటే సగం వాడేసాను, ఇంకా సగం ఉన్నాయి, కాయాలి. ఇప్పుడు అవి కాచేసి పక్కన పెడతాను. సో నా మినీ ఫ్యాన్ కిచెన్లో చాలా హెల్ప్ అవుతుంది నాకు ఈ ఫ్యాను. ఆహాహా, చెమటలు పట్టినప్పుడే కదా దాని వాల్యూ తెలుస్తుంది. సో ఇదండి, ఓకేలే. ఉల్లిపాయలు మగ్గిపోతున్నాయి, నేను వాడి సంగతి చూడాలి, లేదంటే కర్రీ తొందరగా మాడిపోతుంది. ఈ మధ్య నేను స్క్రీన్ చూసి మాట్లాడుతున్నాను, మిమ్మల్ని చూసి మాట్లాడలేదని ఏమనుకోకండి, ఓకేనా? నేను చెప్పేదే మీకోసం, మీకే చెప్తున్నాను, మీతోటే మాట్లాడుతున్నాను. చాలా ఉక్కబోసేస్తుంది. విండో తీద్దామా అంటే విండోలో నుంచి గాలి రెపరెపలాడుతున్నమాట. గ్యాస్ మీద ఇలా స్టవ్కి ఫ్లేమ్ మీద పడిపోతుంది. సో అది రెపరెపలాడుతుంటే టైం లేట్ అయిపోతుంది కదా, అందుకోసం నేను విండో తీయలేదు. అందుకోసమే ఫ్యాన్ వేసాను. ఓకే, నేను ఫ్యాన్ వేసేస్తున్నాను. రైస్ అయితే కుక్ చేసేసాను ఆల్రెడీ. ఎస్, సో యాజ్ యూజువల్గా పెరుగైతే ఇందులో తోడు పెడతాను కదా, ఇది కూడా తోడుకుపోయింది. ఓకే, కొంచెం ఫ్రీ అయిన తర్వాత నేను మళ్ళీ మిమ్మల్ని కలుస్తాను, ఓకే? నేను లోపు వీడియో అయితే చూస్తూ ఉండండి. చూసారు కదా, కొత్తగా అనిపించిందా? కిచెన్లో కాసేపు అలా వర్క్ చేసుకుంటూ మీతో మాట్లాడుతుంటే నాకు కూడా చాలా కొత్తగా అనిపించింది, బాగా అనిపించింది. సో ఈ మధ్యన నేను చెప్పాను కదా, అంటే ఈ మధ్యన అంటే చాలా నెలలు అయిపోయింది అనుకోండి, వైజాగ్ నుండి మేము వైజాగ్ వెళ్ళాం కదా. సో అక్కడికి వెళ్ళినప్పుడు కొన్ని ప్రెషర్ కుక్కర్స్ తీసుకోవాలని అనుకుంటున్నాను అని చెప్పి, సో నా వల్ల అవ్వలేదు, అక్కడ కుదరలేదు, టైం సరిపోక. అందుకోసం నేను ప్రెషర్ కుక్కర్స్ ఒక 2 టైప్స్ తీసుకున్నాను అనమాట. ఆన్లైన్లో తీసుకున్నాను, అమెజాన్లో. చాలా అంటే చాలా నచ్చినాయి అవి. నేను నెక్స్ట్ వచ్చేటువంటి వీడియోలో నేను మీతో షేర్ చేసుకుంటాను ఏం తీసుకున్నాను ఏంటన్నది. సో ఇక్కడ కనిపిస్తున్న ఈ మినీ స్టీల్ ప్రెషర్ కుక్కర్ అయితే నాకు చాలా అంటే చాలా నచ్చేసింది. చాలా క్యూట్గా ఉంది, ఆల్రెడీ చెప్పాను మీకు ఆల్రెడీ. సో బాగుంది, దాని గురించైనా నాకు వంట చేయాలన్న ఇంట్రెస్ట్ వస్తుంది అనమాట. క్యూట్గా ఉంది కదా, మరి పెద్ద పెద్ద సాల్తీలతో మనం వంటలు చేసేసే కంటే క్యూట్గా ఉన్నటువంటి వాటితో భలే స్పెషల్గా సరదాగా ఉంటుంది కదా. అందులోకి కొత్తవంటే ముందే సరదాగా ఉంటుంది. సో ఇంతకుముందు నేను ఈ వెజిటబుల్స్ అన్నీ కూడా క్లీన్ చేసుకున్నటువంటి ఏవైతే ఉన్నాయో అన్నీ కూడా డస్ట్బిన్లో వేసేసుకుని హ్యాండ్ వాష్ చేసేసుకుంటున్నాను. సో ఇది ఒక పక్కన విజిల్ అదే అనేది ఇంకా పెట్టలేదు. ఈ మునక్కాళ్ళు టమాటాలో వేసాను కదా, అవి మగ్గుతున్నాయి మాటిలోపు. సో ఇక్కడ ఉన్నటువంటి పనులు ఏవైతే ఉంటాయో చిన్న చిన్నవి, ఈ కౌంటర్ టాప్ అంతా కూడా క్లీన్ చేసేసుకుంటున్నాను అనమాట. ఎప్పుడో క్లీన్ చేసేసుకుంటే చాలా ఫ్రీగా ఉంటుంది. తర్వాత అవన్నీ పక్కన పెట్టి పెండింగ్ పెట్టామంటే ఒకేసారి కష్టమైపోతుంది. సో ఎప్పటికప్పుడే క్లీన్ చేసుకుంటే బెస్ట్ ఆప్షన్ అనమాట. సో ఓకే, అండ్ తర్వాత ఇందులో నేను ఉప్పు కారాలు ఇవన్నీ వేసేసి కొద్దిగా వాటర్ వేసేసి విజిల్స్ వేయించుకుంటాను. కాసేపు మ్యూజిక్ యాడ్ చేస్తాను, ఎంజాయ్ చేయండి, ఓకేనా? ఎందుకంటే నా రొటీన్ వర్క్ అనేది చాలా అంటే చాలా ఇంట్రెస్ట్గా, చాలా క్యూరియాసిటీతో చాలా వెయిట్ చేస్తున్నారు. సో ఎవరైతే చాలా మోటివేట్ అవుతున్నారో, పని విషయంలో చాలామంది ముందుకు వెళ్ళడానికి కొంచెం అటు ఇటుగా బద్దకిస్తారు, ఆలోచిస్తూ ఉంటారు ఎలా చేయాలి ఏంటి అనేది. బట్ నా వీడియోస్ని చూసి చాలా మోటివేట్ అయ్యి చాలా వర్క్స్ అనేది కంప్లీట్ చేసేసుకుంటున్నారని మీరు పెట్టే కామెంట్స్ని బట్టి నేను కూడా నా వర్క్స్ నేను మీతో షేర్ చేస్తూ నావి కూడా కంప్లీట్ అయిపోతూ, అంటే మీ గురించి నేను కంప్లీట్ చేయడం అనేది వేరు కదా, మీరు నా వర్క్స్ని చూసి మీరు కంప్లీట్ చేయడం అనేది నాకు అది ప్రౌడ్గా ఫీల్ అవుతున్నాను. అందుకోసం ఇలాంటి వీడియోస్ని అనేది షేర్ చేస్తున్నాను. సో డైలీ ఉన్నటువంటి వర్క్స్ని అనేది ఎక్కువగా మీరు డైలీ రొటీన్నే షేర్ చేయండి అని అడుగుతున్నారు కాబట్టి
సో అదే ఇప్పుడు మీరు చూసినటువంటి వీడియో. సో ఇలాంటి వీడియోస్ ఇంకా కావాలని అంటే కనుక కామెంట్ చేసి చెప్పండి, ఓకేనా? సో ఓకే, ఇక్కడ ఏం చేస్తున్నానంటే ఫ్రిడ్జ్లో ఆల్రెడీ పెరుగు పైన తీసేటువంటి మీగడ కలెక్ట్ చేస్తాను ఒక బాక్స్లో అని చెప్పాను కదా, బాక్స్ని తీసుకొస్తున్నాను. ఎందుకంటే పెరుగు తోడు పెట్టాను కదా, దానిపైన మీగడ ఉంటుంది కదా. సో అదంతా కలెక్ట్ చేసుకున్నామంటే చక్కగా దీన్ని మనం ఒక చిన్న జస్ట్ ఒక 2 or 3 సెకండ్స్లోనే నెయ్యిని అనేది ప్రిపేర్ చేసేసుకోవచ్చు, బటర్ని అనేది. సో మిక్సీ జార్లో వేసుకుని జస్ట్ 1 or 2 స్టెప్స్ మనం అలా మిక్సీ పట్టేసామంటే వెంటనే దాన్ని ఒక గిన్నెలోకి తీసేసుకొని దాన్ని ఒక కాసేపు మూత పెట్టి పక్కన పెట్టుకున్నామంటే చక్కగా మనకి వెన్న అంతా కూడా ఫామ్ అవుతుందన్నమాట. తర్వాత మనం దగ్గర ఈ చిలికే ఈ మజ్జిగ కవ్వం ఉంటుంది కదా, దాంతో కనుక మీరు బీట్ చేశారంటే సో వెంటనే బటర్ అనేది వచ్చేస్తుంది. సో ఆ వెన్నని చక్కగా 2-3 సార్లు వాష్ చేసేసుకుని కాచేసుకోవడమే చాలా బెటర్గా ఉంటుంది. సో పాలు పైన తీసే మీగడ కంటే కూడా పెరుగు పైన వచ్చేటువంటి మీగడతోటే నెయ్యి అనేది క్వాంటిటీ మనకు అనేది ఎక్కువ వస్తుందన్నమాట. సో ఆ విషయం తెలియక కొంతమంది అయితే పాలపైన ఉన్నటువంటి మేగడ్ని కలెక్ట్ చేసి తయారు చేస్తారు. బట్ తెలిసింది కాబట్టి మీరు కూడా ఇప్పుడు ఫాలో అయిపోండి, ఓకేనా? అండ్ తర్వాత ఇక్కడైతే నేను మునక్కాడ ఈ టొమాటో కర్రీ ప్రిపేర్ చేస్తున్నాను కదా, రెడీ అయిపోయింది. నా కోసం కొద్దిగా మజ్జిగ చారు లాగా ప్రిపేర్ చేసుకున్నాను, నాకు చాలా ఇష్టం ఈ 2 కాంబినేషన్లోని. సో పిల్లలకైతే నార్మల్ ప్లెయిన్ పెరుగు అనేది వాళ్ళకి కలిపి బాక్సెస్ అనేది ప్రిపేర్ చేశాను. సో బాక్సెస్ కూడా కంప్లీట్ అయిపోయింది, వాళ్ళకి నేను బాక్సెస్ రెడీ చేసేసాను. సో రెడీ చేసిన వెంటనే వాళ్ళ ఎవరి సెపరేట్ బ్యాగ్లో అవి బయట పెట్టేసి అనమాట, రిత్విక్కి, కిషాంత్కి. సో వాచ్మెన్ వచ్చి తను తీసుకుని వెళ్ళిపోయి వాళ్ళకి ఇచ్చేస్తాడు. కాసేపు నేను ఒక స్మాల్ న్యాప్ వేసేసాను అనమాట. స్మాల్ న్యాప్ ఏముందిలే, ఒక 1 hour వేసేసాను. వాళ్ళకి 12కి మాట లంచ్ బ్యాగ్ అనేది 11:30కి అలా ఇచ్చేసి నేను ఒక బట్టలు ఇవన్నీ ఆరేసి చాలా పనులు ఉన్నాయన్నమాట, అవన్నీ చేసుకుని కాసేపు ఒక 1/2 hour 40 minutes అలాగా పడుకున్నాను. ఇంకా నాకు నిద్రబద్ధకం పోలేదు, ఇంకా ఆవలింతలు వస్తూనే ఉన్నాయి. మార్నింగ్ యాక్చువల్గా నేను హెడ్ బాత్ చేశాను, అది చెప్పలేదు, అందుకోసం ఇంకా నాకు నిద్ర పట్టేసింది. సో కంపల్సరీ ఇంట్లో వర్క్ చేసుకునే మన ఆడవాళ్ళకి కాసేపైనా ఇలా రెస్ట్ అనేది ఉండాలండి. కాసేపు రిలాక్స్ అయ్యామంటే కంపల్సరీ ఒక మొబైల్ ఛార్జింగ్ పెడితే ఎన్ని అవర్స్ మళ్ళీ అది పనిచేస్తుందో అంత ఫాస్ట్గా మనకి ఛార్జ్ పెట్టినంత హ్యాపీ ఫీలింగ్ వస్తుంది అన్నమాట. ఫాస్ట్గా మన వర్క్స్ అన్నీ కూడా మనం కంప్లీట్గా చేసేసుకోగలం తర్వాతనండి. సో కాసేపు అలా పడుకున్నాను. యాక్చువల్గా అప్పటికి టైం వచ్చేసి లంచ్ అవర్ అయిపోయింది. ఇంకా నేను లేచి లంచ్ చేసే టైం అయిందని చెప్పేసి నవ్వుకుంటూ కాసేపు అలా చూసుకున్నాను. టైంని కూడా నేను మీతో అందుకే షేర్ చేశాను. సో ఇదే అండి, చాలా కాసేపు రిలాక్స్ అయ్యి బద్ధకం తీరిన తర్వాత లంచ్ అనేది చేశాను. అండ్ లంచ్ కంప్లీట్ అయిపోయిన తర్వాత మళ్ళీ ఈవినింగ్ పిల్లలు వచ్చే టైంకి 3:30 అలా అయ్యిందన్నమాట. పిల్లలు 4కి అలా వచ్చేస్తారు. ఈలోపు నేను వాళ్ళకి సేమియా అనేది ప్రిపేర్ చేశాను. పాలు కొన్ని ఉండిపోయాయి. సో పాలు ఉన్నాయంటే వాళ్ళు వచ్చేసరికి ఏదో ఒకటి ప్రిపేర్ చేస్తూనే ఉంటాను. సో నేను సేమియా అనేది ప్రిపేర్ చేసి జీడిపప్పు ఇవన్నీ కూడా ఫ్రై చేసి పక్కన పెట్టేశాను. చాలా హ్యాపీ అయిపోతారు అన్నమాట, ఎందుకంటే స్కూల్ నుంచి వచ్చిన వెంటనే ఈరోజు ఏం చేసావు అని అంటూ వస్తూ ఉంటారు అన్నమాట ఇద్దరు కూడా. సో ఇది. అండ్ మీరేం ప్రిపేర్ చేస్తారు మీ పిల్లలకి ఏంటని అన్నది కామెంట్ చేయండి. రోజుకు ఒక స్పెషల్, అంటే ఈరోజు ఇదే అని చెప్పని ఏం కాదు. ఒక్కొక్కసారి నాకు నీరసంగా ఉండి ప్రిపేర్ చేయలేని టైంలో ఇంట్లో ఏదైనా కార్న్ఫ్లాక్స్ కానీ లేదంటే రస్క్ కానీ ఏదైనా ఈ పాప్కార్న్స్ కానీ ఇలాంటివి ఏమైనా ఉంటే కనుక అవి ప్రిపేర్ చేసేస్తాను అనమాట, ఈజీగా సింపుల్గా తేమిలిపోతుందని చెప్పి. సో ప్రస్తుతానికైతే వాళ్ళకి ఇది ఇలా ప్రిపేర్ చేసేసాను.
వాళ్ళు కూడా స్కూల్ నుంచి వచ్చి ఆడుకుంటూ ఉన్నారు. అది అయిపోయిన ఒక 1 అవర్‌కి మాట నేను గ్రీన్ టీ తీసుకున్నాను. సో, గ్రీన్ టీ తాగుతూ నేను ఇక్కడ మా హెల్పర్‌తో మాట్లాడుతున్నాను. కాసేపు ఏవో కబుర్లు చెప్పుకుంటూ. సో, అప్పుడు కొంచెం టైం అయితే ఈవినింగ్ 4:30 అలా అయిపోయిందన్నమాట. పిల్లలు ఆల్రెడీ స్కూల్ నుంచి వచ్చేసారు. వాళ్ళ స్నానాలు అవి చేసేసి ఆడుకుంటున్నారన్నమాట. ఈలోపు నేను గ్రీన్ టీ తీసుకున్నాను. ఈ గ్రీన్ టీ ఎలా ప్రిపేర్ చేయాలని కూడా ఒక కామెంట్ చేశారు లాస్ట్ వీడియోలో. నెక్స్ట్ వీడియోలో షేర్ చేస్తాను. ఓకేనా. చాలా అంటే చాలా సింపుల్, ఏముండదు. గ్రీన్ టీ బ్యాగ్స్ అనేది మనకి మార్కెట్లో ఉంటాయండి. సో, వాటిని తీసుకొచ్చి హాట్ వాటర్లో ఆ బ్యాగ్ని డిప్ చేసేయడమే. సో, ఆఫ్టర్ ఒక 2 మినిట్స్కి చక్కగా మనం హాట్గా తీసుకున్నాం అంటే చాలా బాగుంటుంది. హెల్దీ కూడా, వెయిట్ లాస్కి బాగా యూజ్ అవుతుంది. కొంతమంది ఇదే గ్రీన్ టీలోనే తేనె కానీ లేదంటే నిమ్మరసం కానీ కూడా వేసుకుంటారు. సో, మీ ఆప్షన్ అది. సో, ఈ మధ్య నేనైతే బ్లాక్ టీ కూడా తాగుతున్నాను. సో, బెటర్ ఉంటుంది అది కూడా. ఆకలిని తగ్గిస్తాయి మాట ఇవన్నీ కూడా. సో, నేను ఇప్పుడు తల అంతటిని కూడా ఈ జుట్టు అంతటిని పైకి టై చేసేసుకుంటున్నాను. ఎందుకంటే ఈ గ్రీన్ టీ బ్యాగ్లో ఉన్నటువంటి బ్యాగ్లో ఉంది కదా గ్రీన్ టీ పౌడర్, అదంతా కూడా నేను ఫేస్కి అప్లై చేసుకుంటాను. ఇంతకుముందు చాలాసార్లు చెప్పాను దాని బెనిఫిట్స్ ఏంటని అన్నది. సో, ఫేస్ అంతటిని కూడా చాలా క్లీనప్ చేస్తుంది అన్నమాట. సో, కాసేపు ఫేస్ ప్యాక్ వేసుకుని ఫేస్ వాష్ చేసేసుకున్నాను. కంప్లీట్లీ అయిపోయింది అన్నమాట. ఈవినింగ్ అయింది. సో, ఇది అండ్ అదే చూపిస్తున్నాను. అండ్ పిల్లలు కాసేపు క్లేతో ఆడుకున్నారు. కిషాంత్ ఆ టైంకి పడుకున్నాడు, లేదు అంటే పక్కన వెళ్ళి ఆడుకుంటున్నాడు, బయట ఉన్నాడో నాకైతే తెలియదు. కానీ వాడిని ఎందుకు నేను వీడియో షూట్ చేయలేదో తెలియదు. కిషాంత్ అయితే రిత్విక్ అయితే ఇక్కడ క్లేతో ఆడుకుంటున్నాడు కాసేపు, అది నేను వీడియో షూట్ చేశాను. సో, ఇదండి. సో, మీ పిల్లలు ఏం చేస్తున్నారు? స్కూల్ నుంచి వచ్చిన తర్వాత మీరేం ప్రిపేర్ చేస్తున్నారు? పిల్లలు ఏ క్లాసెస్ చదువుతున్నారు? మీకు సంబంధించిన కూడా చిన్న చిన్న టాపిక్స్ అనేది కామెంట్ చేసి చెప్పండి. షేర్ చేసినట్టు కొంచెం ఫీలింగ్ వస్తుంది కదా, హ్యాపీ ఫీలింగ్. సో, ఇది. అండ్ తర్వాత ఇంకా నైట్ అయిపోయింది. అగైన్ ఇంకా ఈ కౌంటర్ టాప్ ఏదైతే ఉంటుందో దానిపైన ఈ స్టవ్ అంతటిని కూడా క్లీన్ చేసేసుకుంటాను. సో, కాలిన్ ఉంటుంది కదా, కాలిన్ అంతటిని కూడా ఈ విధంగా స్ప్రే చేసేసి మన దగ్గర ఈ స్క్రబ్బర్ ఉంటుంది కదా, సో ఆ వాటితో నేను ఇదంతా కూడా క్లీన్ చేసేసుకుంటాను అనమాట. చాలా క్లీన్ అయిపోతుంది, చాలా బెటర్గా ఉంటుంది. సో, స్టవ్ క్లీనింగ్ అప్పుడు కాలిన్ కానీ మిస్టర్ మజిల్స్ కానీ ఇలాంటివి ఏమైనా మీ దగ్గర లిక్విడ్స్ లేనప్పుడు నార్మల్ ఏమన్నా ఈ సోపు డిటర్జెంట్స్ ఉంటాయి కదా, వాటితో కూడా మనం క్లీన్ చేసుకోవచ్చు. సో, ఏ రోజుది ఆ రోజు క్లీన్ చేసేసుకుంటే చాలా బెటర్గా, నీట్గా, అందంగా కనిపిస్తుంది కొత్త దానిలాగా. సో, నిన్నే కదా కడిగాము, మళ్ళీ ఈరోజు కూడా కడగాలి, ఎందుకు వచ్చిందిలే అని చెప్పి పక్కన పెడుతూ ఉన్నారంటే అది సంవత్సరాల తరబడి మనకి ఈ ఏదైనా వర్క్కి సంబంధించి మన వస్తువులు ఏదైనా మన్నాలి అని అంటే కనుక మనం వాటిని చాలా నీట్గా క్లీన్గా ఉంచుకోవాలి. కాబట్టి కొంచెం ఓపిక చేసుకుని పనులన్నీ చేసేసుకుంటే ఎంతసేపు చెప్పండి. మహా అయితే ఏంటి ఏ రోజు ఆ రోజే మనం నీట్గా చేసేసుకుంటే మహా అయితే ఒక 2 మినిట్స్ 5 మినిట్స్ పడుతుంది. అదే మీరు ఈ రోజు రేపుది అలా పెండింగ్ పెట్టుకుంటూ ఉన్నారంటే ఒకే రోజు 1 గంట టైం అయినా పడుతుంది దాన్ని క్లీన్ చేయాలంటే. అందుకోసం సో ఎప్పటికప్పుడే క్లీన్ చేసేసుకుంటే సరిపోతుంది. సో, నా దగ్గర ఇంకా లాస్ట్లో ఈ వైపర్ ఉంటుంది కదా, సో ఈ వైపర్స్ తోటి వాటర్లో డిప్ చేసేసి క్లీన్ చేసేసుకుంటున్నాను అనమాట. ఇదండి. మీకు నచ్చిందని అనుకుంటున్నాను. మీరు కూడా ఇలానే క్లీన్ చేసేసుకుంటారా మీ కౌంటర్ టాప్ని కూడా? ఎందుకంటే కౌంటర్ టాప్ అనేది క్లీన్ చేసుకుంటే నెక్స్ట్ డే మార్నింగ్ మనం లేవగానే చాలా పీస్ఫుల్గా అనిపిస్తుంది అనమాట. వంట చేయాలి, కిచెన్లో ఎక్కువసేపు మనం టైం స్పెండ్ చేయాలి అన్న కొంచెం ఇంట్రెస్ట్ పెరుగుతుంది. ఎందుకంటే ప్రతి ఆడవాళ్ళు కూడా తెల్లవారు లెగిస్తే ఎక్కువగా ఉండేది కిచెన్లోనే కాబట్టి సో దాన్నే మనం చాలా చక్కగా మెయింటైన్ చేసుకోవాలి. దేవుడి గది, పూజ గది ఎంత శుభ్రంగా ఎంత నీట్గా ఉంచుతామో మనం, సో అదేవిధంగా మన ఈ కిచెన్ని కూడా నీట్గా ఉంచుకుంటేనే ఆ ఇంట్రెస్ట్ పెరుగుతుంది. సో కిచెన్ కూడా మనం ఒక దేవుడి గదిలాగానే ట్రీట్ చేసామంటే చాలా నీట్గా ఉంచుకోగలం. ముందు మనం మనసులో అలాంటి ఆలోచన పుట్టాలన్నమాట. అలాంటి ఆలోచన వస్తే పక్కగా మీరు కూడా చాలా నీట్గా ఉంచుకుంటారు. సో నేను చెప్పిన మాటలు మీకు నచ్చినాయి అని అనుకుంటున్నాను. మీరు కూడా మోటివేట్ అవ్వండి, ఓకేనా? నీట్గా ఉంచుకోండి, ఓకేనా? సో ఇదండి టుడే వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నాను. సో ఓకేనండి, టుడే వీడియో ఇక్కడ థ్యాంక్ చేస్తున్నాను. ఐ హోప్ మీకు ఈ వీడియో నచ్చితే కనుక యాజ్ యూజువల్గా లైక్ చేయండి, కామెంట్ చేయండి. అండ్ రేపటి వీడియోతో నేను మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు మన వీడియోస్ చూస్తూ ఉండండి. టేక్ కేర్, బాయ్.